আসসালামু আলাইকুম ভাতিজা। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? অয়, ভালা ভালা নি ভাই? শুনো, এইবারে ভোটটা কিন্তু তুমি আমারেই দিবা। ইনশাআল্লাহ। বুঝছো? ইনশাআল্লাহ। তোমার যত সমস্যা আছে এটা আমি দেখবো, এমনকি ঘরের বদনাটা লাগাই পর্যন্ত আমি কিনা, বুঝছো? ঠিক আছে? চাচারে ভোটটা দিও। আচ্ছা। ইনশাআল্লাহ। ওয়ালাইকুম আসসালাম। এই, আয়, আয়, আয়। এই, এবার কিন্তু আমারই জিততে হইব, বুঝছো? হয়। আসসালামু আলাইকুম ভাই, ভালা আছো? সালাম, কি অবস্থা? এই তো ভালা আছি। ভোটটা কিন্তু আমারেই দিবা, বুঝছো? অবশ্যই, ভোট তুমি পাইবো, তোমারেই ভোট দিমু। আপনার ঘরো যা লাগে এটা আমি দিমু, বুঝছো? এগুলো তো তুমি দেখবা, আমাদের দায়িত্ব তোমার, তুমি ইলেকশন পাস করলে তো দেখবা আমারে। যা লাগে, কোনো চিন্তা না, আপনি তাড়াতাড়ি আইবা। ঠিক আছে? ইনশাআল্লাহ। ওকে, আসসালামু আলাইকুম, গেলাম তাইলে। আমার প্রাণ প্রিয়, আমার শহরবাসী, আসসালামু আলাইকুম। আপনারা আমারে জিতাইছইন, আপনারার যত সমস্যা আছে কোনো চিন্তা করবা না। আমি যখন এই এলাকার একজন চেয়ারম্যান হই গেছি, তখন আপনারা যে কোনো সমস্যায় আমার বাড়িত আইবা, ঠাস কইরা ঠুস কইরা ঢুকি যিবা, বুঝছইন? যা লাগে আইয়া নিবাগি, ঠিক আছে? আপনারারে ধন্যবাদ, আপনারার লাগি আমি জান দিলাইমু, যা লাগে আমি দিমু, বুঝছো? এ আমার ভাই, তোমার ভাই, সানি ভাই, সানি ভাই, আমার ভাই, তোমার ভাই, সানি ভাই, সানি ভাই, সানি। আজকে খুশির দিনে তোমারই আগমনে ধন্য। ও চেয়ারম্যান সাব, chairman sub. দা, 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 দা। ও ভাই সাব, কেমন লাগে না ভাই সাব? বেটা, তুই ইনো পারমিশন ছাড়া তুই চেয়ারম্যানের বাড়ি ঢুকি যাস। কিতা দরকার তুই আমারে ক। ভাই, আমার তো গরু চুরি হই গেছে ভাই, আমি বিচার চাওয়াত আইছি ভাই। চেয়ারম্যান সাব কই? চেয়ারম্যান সাব কিতা তোমরা ওটা খুঁটিনাটি বিচার করার লাগি বই থাকবো নি মিয়া? চেয়ারম্যানের কিতা কোনো কাম নাই নি? যাও মিয়া। হায় রে ভাই, ভোট নিবার সময় ঠিক করে বিতাই আনিছো, আর এখন আমরা বিপদের সময় কেউ নাই ভাই। এই দিন দিন নয় ভাই, আর দিন আছে, আবার এইবার আনে ভাই ভোট নিতে, আইও ভাই। ভালা আছইন? সালাম আলাইকুম ভাতিজা। বদনাটা লাগাই পর্যন্ত আমি কিনা দিমু, বুঝছো? কি অবস্থা? এই তো ভালা আছি।